นี่ก็เป็นภาพงานขาวดำ บ้านอ่าง ตำบลนาตาล อำเภอเต่างอย นี่คืองานขาวดำของยายเทียบ ยายเทียบตัวนี้ ยายเทียบนี่อายุ 74 ปีได้ เป็นเมียของนายทองพูน ศรีทิน อยู่บ้านอ่าง ตำบลนาตาล อำเภอเต่างอย ค่ำคืนมื้อนี้ผู้ข้า ปาทองคำผสมมา พามาชมงานขาวดำไทบ้านนาอ่างในมื้อนี้ นี่คืองานขาวดำของยายเทียบ เมียนายพูน ศรีทิน เป็นลูกใภ้ยายอินได้ อันยายเทียบนี่ คนบ้านโพนแดงก็ได้ ยายเทียบนี่เป็นคนบ้านโพนแดง จึงมีศักดิ์เป็นลูกใภ้ของยายอิน บ้านนาอ่าง ตำบลนาตาล อำเภอเต่างอย ตอนแลงตอนค่ำมื้อนี้ ข้าพาทองคำผสมเอาภาพบรรยากาศในงานขาวดำของยายเทียบนี่ ยายเทียบ ยายเทียบกับเมียของนายทองพูน เพิ่นมาอยู่บ้านนาอ่างนี่หลายปีแล้ว อันยายอันนี้ นานหลายปีแล้วล่ะ จนอายุ 74 ปีได้ ยายอันนี้ ผู้วายชนม์ เพิ่นตุยเวลา 5 ทุ่ม แต่เขาเจ้าว่าเมื่อคืนนี่ เมื่อคืนนี่วันที่ 21 มื้อนี้วันที่ 22 นี่มื้อนี้ งานขาวดำของยายเทียบ บ้านอ่าง ตำบลนาตาล อำเภอเต่างอย ผู้ข้ามาบ้านพี่เมืองน้องในมื้อนี้ มาบ้านพี่เมืองน้อง มาเป็นญาติทางแม่แท้ ผู้ตุยนี่คือเป็นลูกใภ้ของยายอิน ยายอินนี่เป็นญาติกับยายซอน มื้อนี้มาภาพบรรยากาศในงานขาวดำของยายเทียบ บ้านโพนแดง ลูกใภ้ของยายอิน บ้านนาอ่าง นามสกุลศรีทินนะ เพิ่นมาขึ้นนามสกุลผัวแล้วเนาะ คือมาขึ้นทะเบียนสมรส แต่ว่านายพูน ศรีทินนี่เพิ่นตุยแต่เหิงได้ ตุยนานแล้ว อันผัวเพิ่นน่ะ ฮะ ไปกินข้าว บ่ เออ กินข้าว เดี๋ยวจะไปกิน ขอบคุณครับ ขอบคุณครับ แต่ว่ายายเทียบนี่อายุ 74 ปีนี่ เพิ่นหากะตุยเด้ เพิ่นเพิ่งตุย ผัวเพิ่นเนี่ย นายทองพูน ศรีทินเนี่ย เพิ่นตุยแต่เหิงนะ เพิ่นประสบอุบัติเหตุตกกกไม้เด้ นายพูน ศรีทินนี่ เพิ่นตุยก่อนนะ แต่ว่ายายเทียบนี่ เพิ่นป่วยมานานนะ อันเมียเพิ่นนี่ ผู้วายชนม์งานขาวดำมื้อนี้ วันพุธพุ้นเด้ กำหนดการวันพุธสิไปส่งสังขารอยู่เมรุป่าช้า บ้านนาอ่าง ตำบลนาตาล นี่ก็คือเป็นภาพงานขาวดำของยายเทียบ ศรีทิน คนบ้านโพนแดง เป็นใภ้บ้านนาอ่าง ลูกใภ้ยายอิน บ้านนาอ่าง ตุยเวลา 5 ทุ่มเมื่อคืนนี้พี่น้อง